부모님 코골이가 심해졌다면 나이 때문이 아니라 몸이 보내는 신호일 수 있습니다. 예전보다 피곤하다, 낮에 자꾸 졸린다는 말, 나이 탓으로 넘기기 쉽습니다. 하지만 심한 코골이는 수면 무호흡증 신호일 수 있고 혈압, 당뇨, 심장 건강과도 연관됩니다. 낮에 자꾸 졸리거나 자다가 숨 막혀 깨거나 배우자가 숨이 멎는 것 같다고 말한다면 주의가 필요합니다. 수면 무호흡증은 자는 동안 산소 공급이 불규칙해지면서 심혈관계에 부담을 줍니다. 기존 고혈압이나 당뇨 조절이 어려워지고 심장 건강에도 영향을 미칠 수 있습니다. 전문의 상담으로 정확한 원인을 파악할 수 있고 양압기, 구강장치 같은 보조기구나 생활습관 개선 등 다양한 방법으로 관리 가능합니다. 나이 들면 다 그렇다고 넘기지 마세요. 코골이와 낮졸림은 건강 신호일 수 있습니다. 작은 신호도 놓치지 마세요.